บางคนใช้ชีวิตอยู่ในลมปากของคน เลยทำให้เจ้าของบ่มีความสุขในการใช้ชีวิต มื้อนี้แม่ฟีนิกซ์ก็อยากจะมาให้กำลังใจทุกคนนะคะ สำหรับผู้ใดที่กำลังท้อและเจอปัญหาและเจออุปสรรคมากมายหลายๆ อย่าง บ่ว่าสิมาเป็นอาชีพครีเอเตอร์หรืออาชีพใดๆ ก็ตาม หรือหลายๆ คนนะคะ ที่เฮ็ดอิหยังก็ซ่างพี่น้องค่ะ ที่กำลังท้ออยู่ ณ ตอนนี้นะคะ เจอปัญหารุมเร้ามากมายหลายๆ อย่าง ก็อยากให้กำลังใจทุกคนนะคะ เดินต่อให้ได้นะคะ ช่วงนี้นะคะ แม่ฟีนิกซ์ยอมรับเลยนะคะ ว่าปัญหาชีวิตที่เข้ามารุมเร้าแม่ฟีนิกซ์หนักมากค่ะ บ่ว่าจะเป็นการโดนยึดเครื่องมือในเพจนี่ ผู้ติดตาม 830,000 โดนยึดเครื่องมือไปนะคะ คนถอนการยกเลิกติดตามไป 30,000 กว่าคน และที่สำคัญนะคะ รายได้อยู่ในเพจนี้จำนวนมากเกือบ 20,000 กว่าเหรียญ และมาเจอมรสุมในชีวิต ในชีวิตจริง คนรอบข้าง ครอบครัว หลายอย่างมากมาย มีปัญหาหลายอย่างนะคะ กว่าจะผ่านพ้นมาได้ในอุปสรรคที่เจอนะคะ บ่ว่าจะเป็นความเสียใจ ความผิดหวัง ความเศร้า ความเบิดไฟ เบิดแฮง เบิดกำลัง ทุกสิ่งทุกอย่างหมด บ่อยากสิเดินต่อ เป็นคนที่ร่าเริง มีชีวิตที่ร่าเริง ทำคลิปทำหยังร่าเริงแจ่มใส สุดท้ายเจอปัญหารุมเร้า มีแต่ความโศกเศร้า คิดมากนะคะ 3 เดือนที่ผ่านมา ที่เหตุการณ์อิหยังเกิดขึ้นกับแม่ฟีนิกซ์มากมายหลายๆ อย่าง จนล่าสุดมาโดนยึดเครื่องมือในเพจแอปแดงอีกห้าช่องเจ็ดช่อง แทบจะเดินต่อบ่ไหว แต่เป็นหยังคือต้องเดินต่อ อยากฮู้บ่ว่าข้อยเป็นหยังคือต้องเดินต่อให้ไหว นั่นคือกำลังใจจากลูก จากคนในครอบครัว จากคนในรอบข้าง หนึ่งละ ถ้าเฮาล้มไป เฮาลุกบ่ได้ ภาระทุกสิ่งทุกอย่าง บ่ว่าจะเป็นค่าใช้จ่ายในครัว หนี้สิน การเลี้ยงดูคนในครอบครัว ลูกหลาน มันสิหยุดชะงักไปเบิดเลย เพราะแม่ฟีนิกซ์เป็นเสาหลักของบ้าน พี่น้องค่ะ คือเฮาต้อง move on ในสิ่งที่เฮาเสียใจ เฮาต้องทำใจให้เข้มแข็งตลอดเวลา เฮาต้องทำใจยอมรับในสิ่งที่เกิด ข้อผิดพลาดที่เฮาเฮ็ดเกิดขึ้นมา มันเกิดมาได้จั่งใด มันเกิดมาจากข้อผิดพลาดตรงใด เฮาต้องหาวิธีปรับจูนสภาพจิตใจเจ้าของให้ได้ ให้ลุกให้ได้นะคะ และต้องขอบคุณกำลังใจจากโลกโซเชียล ขอบคุณกำลังใจจาก FC ทุกท่าน ที่เฮ็ดให้แม่ฟีนิกซ์ได้มีแฮงสู้ ที่ทำให้แม่ฟีนิกซ์ได้มีกำลังใจสู้ ก็มาจากส่วนหนึ่งของ FC แม่ฟีนิกซ์จะพยายามบ่ฟังเสียงที่เป็นลบ พลังลบๆ ที่เขาบ่มักเฮา ที่เขาชังเฮา สิพยายามก้าวผ่านพวกนี้ให้ได้ แล้วก็อยู่ต่อให้ได้นะคะ คลิปนี้ก็บ่มีหยังหลายค่ะพี่น้องค่ะ อยากมาให้กำลังใจสำหรับคนที่ท้อนะคะ สู้ไปให้ได้ค่ะ กำลังใจของเจ้าของดีที่สุดค่ะ